นี่คือบริเวณถ้ำที่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ในตอนบ่ายมื้อนี้ผู้ข้าปลาทองคำพาชม พามาชมถ้ำที่ในตำนานเลย นี่คือบริเวณถ้ำที่ล่ะนี่ ตอนบ่ายมื้อนี้ผู้ข้าปลาทองคำพาชมพาหลานชายได้ เสียงยะเสียงยาม มาเที่ยวถ้ำพระถ้ำที่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ ทางไปวัดถ้ำผาเพิ่งพี่น้องหม่องนี้ นี่คือถ้ำที่ในตำนานล่ะนี่ จรัญ ครับ กล้าไหว้พระแล้วบ่ มาไหว้พระแล้วบ่ ไหว้แล้วแล้วบ่ ฮะ ไหว้แล้ว โอเค รู้จักไหมว่าทางเข้าถ้ำนี่ รู้ไหม รู้แล้วครับ โอเค เจ้าหลานเพิ่นรู้จักจะได้ว่าทางเข้าถ้ำอยู่ไส นี่ล่ะพี่น้อง นี่ถ้ำพระในตำนานล่ะนี่ ถ้ำพระถ้ำที่บ้านอ่างล่ะนี่ ผู้ข้าปลาทองคำพาชม มื้อนี้พามาชมถ้ำได้ อันด้านหลังของพระนี่สิมีทางเข้าถ้ำได้ นี่จะมีทางเข้าถ้ำ ถ้ำพระถ้ำที่ในตำนานได้ พระถ้ำนี่เขาว่าเป็นพระเมืองบังบดได้ บ่แม่นธรรมดาได้ พระถ้ำที่นี่ ถ้ำพระในตำนาน ถ้ำที่เพิ่นตุยอยู่ได ถ้ำที่นี่เพิ่นตุยแต่หึงกันละ เหลือแต่ตำนานถ้ำพระถ้ำที่ บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย มื้อนี้พาหลานชายมาเที่ยวถ้ำพระถ้ำที่ อยู่บริเวณบ้านอ่างกะแม่น นี่คือว่าถ้ำพระบ้านอ่างได้นี่ ถ้ำพระนั้นถ้ำที่ในตำนานนี่ ถ้ำที่เพิ่น ประวัติเพิ่นก่อนสิมาเห็นถ้ำนี่ เพิ่นบ่เลี้ยงควายได้ เพิ่นเป็นคนยากจน ว่าง่ายเลี้ยงงัวเลี้ยงควาย แล้วมาพ้อเห็นเด็กน้อยแก่เปลือยได้ เพิ่นก็คัก เพิ่นสิอุ้มเอาเด็กน้อยนะ ก็เลยเพิ่นย่างเข้าไปว่าสิอุ้มเด็กน้อย ในประวัติ แล้วก็เด็กน้อยหันหน้ามาก็เป็นแสง เป็นแสงออกหน้าตา แล้วเด็กน้อยนี่ก็หายตัวไปได้ หายตัวทันทีได้ เพิ่นเล่าให้ฟังได้ อันเหตุการณ์ประวัติเก่าๆมาหั่น ประวัติที่ถ้ำที่ก่อนสิมาเห็นถ้ำพระอันนี้ แล้วก็เพิ่นย่างลงมาบริเวณนี้ก็มาเห็นยาคูบวชใหม่พุ้นเนาะ ยาคูนั่นเบิ่งแล้วก็คล้ายๆกับหากะบวชใหม่ได้นี่ มาพ้อยาคูเนาะ เว้าความลำบากยากจน ถ้ามีปัญหาทุกข์ยากก็ให้มาหาเพิ่น ยาคูนะ บริเวณนี่แหละยาคูที่เห็นนี่ บริเวณถ้ำเนี่ย ก่อนที่สิมาของถ้ำที่จะได้พระในถ้ำนี้ไป ยาคูอันเพิ่นเว้าให้มาหาเพิ่น ถ้าทุกข์ยากหยังก็มาหาเพิ่น เพิ่นสิช่วยเหลือเด้ ยาคูอันบังบดอันนี้ละ ประวัติได้ ถ้ำที่ก็เลยมือใหม่นะ ถ้ำที่ก็เลยมาหายาคูในถ้ำนี่ละ ก็เลยมาได้พระในถ้ำนี่ไปให้ลูกหลานพี่น้องบูชา จะได้เป็นตำนานถ้ำพระถ้ำที่บ้านอ่างนี่ เลื่องลือได้ พระถ้ำที่นี่บ่ธรรมดา แต่ก่อนนี่คนมาเอาพระหลายได้นำลาว ถ้ำที่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยนี่ ประวัติถ้ำที่นี่บ่แม่นธรรมดาได้ นี่ก็คือเป็นทางเข้าถ้ำได้นี่ นี่คือเป็นทางเข้าถ้ำพระถ้ำที่เลยนี่ มันจะมีฮูดึกไปนี่ได้ นี่ เข้าไปทางใดแล้วสิย่างได้เลยได้ นี่ อันนี้ก็แม่น นี่คือทางเข้าถ้ำ มันต่ำลงพี่น้อง ถ้ำนี่ต่ำลงได้ แต่ก่อนมันสิเหินสูงกว่านี้ พอนานปีนานปีมาถ้ำนี่มันต่ำลง ผู้ข้าเคยเห็น ตอนมาตกสกี้นั้นยังบ่ได้เป็นครีเอเตอร์พี่น้อง เป็นคนธรรมดานี่แหละ พอมาเป็นครีเอเตอร์แล้วถ้ำนี่ก็ต่ำลง นี่คือทางเข้าถ้ำนะนี่ นี่แหละคือเป็นทางเข้าถ้ำ ถ้ำมันต่ำลงแล้วนี่ เข้าก็สิเข้าได้ทางนี้แหละนี่ ทางนี้ก็สิเข้าได้อยู่เบิ่งแล้วนี่ แต่ผู้ข้าสิบ่กล้าเข้าได้ แต่มีถ้ำที่เข้าได้นะนี่ เข้าถ้ำนี่ นี่แหละคือถ้ำพระถ้ำที่ในตำนานแหละพี่น้องนี่ มื้อนี้ผู้ข้าปลาทองคำพาชม พามาชมถ้ำพระถ้ำที่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ประวัติความเป็นมากะ เข้าไปทางในเนี่ยสิมีงูใหญ่ดำได้สองตัวขวางไว้อยู่ได้ ขวางถ้ำไว้อยู่ ก่อนสิเข้าไปนี่ต้องมี ว่าง่ายทหารองครักษ์เพิ่นละลัดถ้ำไว้ทางใน ถ้าไผเข้าไปต้องเจอเพิ่นละ งูใหญ่ในตำนานได้ ประวัติ อันเมียถ้ำที่เล่าให้ฟัง หรือว่าลูกชายเพิ่นละเล่าให้ฟัง เข้าไปต้องเจองูใหญ่ได้นี่ นี่งูเจ้าที่ หรือว่าทหารรักษาทางเข้าบ้านเข้าเมืองเพิ่นก็นี่ เข้าไปทางในนี่มันสิมีบันได คือบันไดม้าเดี๋ยวได้ ในถ้ำมันนี่ มันสิวางไว้เป็นแถวเป็นแนว บันไดขั้นแรกนะเพิ่นสิให้ได้ มีสักองค์เพิ่นก็ให้ได้หมด ว่าง่าย บันไดแรกที่เพิ่นวางไว้นี่ ขั้นสอง ขั้นสาม ขั้นสี่ แล้วจับบ่ได้ ถ้ำสิลั่นพี่น้อง ถ้ำสิลั่นได้ ถ้ำในสิลั่นนี่ ถ้ำพระนี่สิลั่นได้ จับบ่ได้ สิเป็นพระทองคำพระหยังก็ตาม เพิ่นเว้าให้ฟังประวัติได้อันนี้ เมียเพิ่นก็เว้าได้ว่าพื้นประวัติของถ้ำพระถ้ำที่นี่ ในนี่แหละนี่ ในถ้ำนี่ล่ะ เป็นเขาวงกตได้ วกไปวนมาว่าง่าย แล้วก็สิมีอันรูปปั้นควายตัวบักใหญ่ในนี่ เข้าไปแล้วตนจะลุกเข้าไปแล้วสิย่างได้เลยได้ข้างในนี่ ประวัติของถ้ำที่อันนี้ ในตำนานนะ เพิ่นเว้าให้ฟัง เดี๋ยวนี้เหลือแต่ตำนานแล้วล่ะ เพิ่นตุยแล้ว มื้อนี้ผู้ข้าปานคำมาชม พาหลานชายมาเที่ยวถ้ำพระถ้ำธิบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ บางคนก็อาจสิบ่ฮู้จักได้ ผู้ข้าปานคำมาชม มื้อนี้เอาภาพบริเวณถ้ำพระ บ้านนาอ่าง ตำบลนาตาลมาให้ชม นี่ละเบ้อ ตำนานถ้ำพระถ้ำธิ บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย นี่ประวัติถ้ำพระบักบดกะแม่น ว่าง่ายนี่ อยู่ด้านหลังพระ นี่ล่ะ สิมีทางเข้าสองทางพี่น้อง มีฮูเหล็กกับฮูหืนเด้ นี่คือถ้ำพระถ้ำธิบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย นี่ล่ะตำนานถ้ำพระถ้ำธิ ไผบ่จักกะ นี่ล่ะเบ้อ ถ้ำพระถ้ำธิล่ะนี่ อยู่ทางไปวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ได้ ผู้ข้าปานคำพาชม เอาภาพบรรยากาศในถ้ำถ้ำธิ มาให้เบิ่งมาชม โอกาสหน้าเด้อพี่น้องเด้อ EP หน้ามาเจอกันใหม่